丙組決賽正式開始，4-3兩隻艇係稍為少少領先嘅優勢，係帶住所有嘅艇向呢一個100米進發。3號艇嘅肇慶市和諧龍舟隊，4號艇嘅銀河之星，兩隻艇都好快啊！咁啊起步呢，大家呢都係不相伯仲。跟住後面追住佢呢，就係5號艇嘅漁民互助會同埋2號艇嘅漁民互助會同心。咁啊兩隻艇之外呢，咁啊除咗肇慶和諧龍舟隊同埋銀河之星，後面呢亦步亦趨見到6號艇嘅澳娛綜合盛世。咁啊1號艇亦都唔慢啊，後面係追緊上嚟嘅翱翔天際，領先嘅仍然係見到3號艇嘅肇慶市和諧龍舟隊。中轉站。好，咁我哋都係見到啦，3號航道嘅肇慶市和諧龍舟隊咧，緊隨其後係4號航道嘅銀河之星。咁2號航道啊都要咬緊住啊，咁啊係漁民互助會同心。咁6號都好勁啊，澳娛綜合盛世。咁呢場非常之緊張啊，因為啦3-4-2之爭啊，6-1-5都係咬緊上嚟嘅喎。咁分別係1號嘅翱翔天際，以及係5號嘅漁民互助會，以及6號嘅澳娛綜合盛世做車。Thank you. In lane 3, King Link, Dragon Boat are leading for the time being this final C, and they are being chased by the Tongsam, but also the Galaxy Stars team. So lanes 3, 2, and 4 all are involved in disputing this C final. Although right now it seems like lane 3, so King Link will get the win. Wei. 好啊，去到最後100米啊，見到咧陸之龍咧，其實後勁都好凌厲啊，尤其咧3號艇嘅肇慶市和諧龍舟隊同埋隔離嘅4號嘅銀河之星鬥得難分難解啊！去到最後100米啦，咁邊個可以決出呢個小組嘅冠軍呢？咁喺呢個時候未知啊，咁啊睇佢哋後勁可唔可以 keep 住啦？咁啊而家呢個時候咧，3號嘅肇慶市和諧龍舟隊仍然咧都係比住有少少領先優勢，但係4號嘅銀河之星亦都上咗嚟啊！咁啊睇下可唔可以去到最後咧，可以贏到個龍鼻咧，真係有機會喎！但係仍然係3號嘅肇慶市和諧龍舟隊，已經到咗啦。咁啊1號咧仍然係肇慶市和諧龍舟隊，緊可以贏到啦。咁啊2號嘅銀河之星已經排喺第2嘅。咁啊3號嘅就係漁民互助會同心啊。咁啊恭喜晒呢3個支隊伍先。咁啊其餘幾支隊伍亦都順利咁樣完成咗佢嘅賽事啦。咁啊就係13至18名嘅名次嘅。咁啊3號咧真係贏咗4號咧，真係一個半個龍頭到啦。咁啊恭喜晒3號嘅肇慶市和諧龍舟隊，同埋4號嘅銀河之星，接住就係漁民互助會同心，仲係就係嗰個澳娛綜合盛世嘅。咁啊稍後咧，我哋攞到結果之後咧，再同大家報一報啲時間啊。咁啊雖然咧呢場咧係一個丙組決賽，咁但係咧競爭非常之激烈啊！我相信咧個成績都唔差嘅。咁俾阿做姐幫我哋講解一下個結果係如何先。Muito obrigado. Então, a final C na categoria Open concluída com a vitória nesta final para a equipa de Baixo Dragão King Link, que se qualificam em 13º na geral. O segundo lugar e 14º na geral para a Galaxy Stars. O terceiro lugar, 15º na geral para a equipa Tongsam da Associação de